쌈싸서 먹어보겠습니다. 아, 저는 이게 밥 싸서 먹는 게 뭐야? 밥을 싸서. 스푼만 얹어서. 짠! 아. 고기가 있고 있으니까 소주 한잔 따라보자. 시카가 아니라 확실히 전기력으로 오는구나. 어디네 저기네. 익어가고 있습니다. 안녕하세요. 짱가루가 짱가입니다. 오늘은 돼지고기 목살에 소맥 한잔 드리겠습니다. 같이 한번 맛있게 먹을까요? 짠! 아, 술 따지보다 이렇게 미지근하네. 쌈 싸서 먹어보자. 그리고 많은 통으로 먹었네. 쌈 싸서 먹어보겠습니다. 아, 저는 이게 밥 싸서 먹는 게 뭐야? 밥을 싸서. 스푼만 얹어서. 짠! 아. 이 또 양파에 싸서 먹는 맛도 별미요. 아. 내일부터 추석 연휴가 시작됐는데, 뭐
혼자 사는 사람이 갈 데가 없네. 연휴가 시작이 돼도 명제로 내버려요. 제 배에서 놀라겠어요. 이놈의 인간이 오늘 뭔 날인데 고기를 구경시켰나 그랬어요. 이런 날도 있단다. 아이고 살다 보니. 살다 보니 이런 날이 있어요. 짠. 짠. 아. (530g인데) 가봐야죠 뭐. 이제 뭐 하겠습니다. 잘 먹겠습니다. 아이고. 고기 올리고, 밥 올리고, 구운 마늘 올리고, 그 다음에 고추장 찍어서 올리겠습니다. 양파 먹을 새가 없네. 아. 짠! 아. 쌈만 하니까 양파 먹을 새가 없네. 아, 이런 일도 다 있네. 뜨거. 야, 쌈장하고 고추장 넣고 뜨거. 오, 이제 뜨거. 짠. 뜨거우니까 항상 고기가 있겠지. 죽이네. 짠. 아. 한 병 이상 먹었는데 배가 부르네. 아. 지금까지 함께 해주셔서 대단히 감사합니다. 촬영이 너무 길어져서 여기서 마치겠습니다. 남은 음식은 제가 천천히 맛있게 먹겠습니다. 다음 영상에 뵙겠습니다. 감사합니다. 또 만나요.